ครับยินดีครับผมคุณมอบเน็กโกยูริยะแชนแนลในคลิปนี้เราจะมาเล่น Overwatch กันโดย Overwatch นั้นเปิดเล่นฟรีวันที่26ถึง29ผมก็เลยงองดมาเล่นด้วยคอมพี่แบบว่าตั้งแต่ปี2009งาน GRP ของกิกกับ CPU 2.93 Cocoon Duo ไปรัดจอคือมาใหม่เมื่อตอนกลางๆปีที่แล้ว GeForce GTX 750การ์ดจอเนี่ยพอไหวอยู่แต่แรมกับ CPU นี่ไม่รู้จะไหวไหมถ้าเล่นไหวแบบปรับโง่แล้วไม่กระตุกเท่าไหร่ก็จะซื้อมาตอนนี้ก็ราคาอยู่เกือบ800โอเคมาฟิลเตอร์เล่ากันก่อนดีกว่ายังไม่ได้ปรับกราฟิกเลยฮะเดี๋ยวก่อนดูตรงกล้องขอออปชั่นก่อนออปชั่นวิดีโอ2 15 monitor 1 FOV 103มันต้องปรับมั้งปรับยังไงบ้างให้มันกำๆวะ Now, where is she? Wait for me!เฟรมเรทโชว์โอเคเพชรเกอร์นี่แอบ Please use your controls to look at Tracer as she moves around the room เดี๋ยวก่อนเดี๋ยวก่อนลิมิตไว้โอเคลิมิตกราฟิกปรับโนให้อยู่แล้วแฮะปรับต่ำกว่านี้ไม่ได้แล้วใช่ไหมโนทุกอย่างเย้โอเคมันปรับโง่ให้แล้วก็คงได้แค่นี้น่ะขั้นแรกก็มองหาเพชรเตอร์อ๋อเพชรเตอร์อยู่นี่อะไรอ่ะอาร์เคน่าวิ่งตามแม่นางเพชรเตอร์วิ่งไปรอบๆKeep following Tracer. Excellent. Jump up onto the ledge and go through the blast door. Oh, มาฝึกยิงตรงนี้นี่เองเอาไปแล้วเหรอ Welcome to the target range. Please proceed to the highlighted area. มาเขาจะงองฝึกยิง Let me walk you through the basics of combat. Your portrait is displayed in the lower left corner of your screen.That's you, Soldier 76. Next is your current health. If it reaches zero, you die. Your primary weapon is your heavy pulse rifle. I'll get you something to shoot at. Aim through the crosshairs in the middle of your screen. Move it over the trigger, then fire. Nicely done. You can also strike a target near you with a melee attack. Move next to the trigger. Aim and strike it with a melee attack.Enemies in the field may be harder to hit than that. Let me get you something a little more challenging to shoot at. Enemies like these training bots are marked with a red outline. Damaging an enemy core is displayed above their head. Nice shooting. Most weapons fire a limited amount of ammo before they need to be used.Your current ammo is displayed here, in the bottom right of the screen. There is one bot remaining. If you run out of ammo, or you can manually reload at any time. Great work. That covers the basics of your weapon. Next, over your abilities. We'll begin with sprint. While moving forward, you can activate sprint to run faster. Try it now.In addition to sprint, you also have the ability to heal yourself with biotic field. To demonstrate it, I need to damage you slightly. Now, deploy the biotic field. You will heal while you're within the glowing area. Note that you will have to wait a short time before using that ability again.
This cooldown time is displayed over the ability icon. Your rifle is also equipped with Helix rockets. You can launch a volley of rockets in the direction you're aiming. Rocket. When the rockets explode, they also damage nearby enemies. Helix rockets. Let me explain tactical visor. Ultimate ability. These powerful abilities can change the course of the game, but you must fully charge it before using it. ต้องชาร์จไปก่อนถึงจะได้ Your charge level is displayed here at the bottom of your screen. Charge your tactical visor by damaging the training points.ชาร์จยังไม่เต็ม Your ultimate is 50% charge. Your ultimate is almost fully charged. The tactical visor is charged. The tactical visor optimizes your shots so they do not miss. Now activate your tactical visor and destroy the kills. I've got you in my sights.I can do this with my eyes closed. Resistance. All targets destroyed. Nice work, Soldier 76. Nice work. For the final phase of the training program, I'll show you how to capture an objective. Your current objective is indicated with the directional marker labeled A. The objective is marked with a bright outline on the ground. To capture, while you are within the area, you make progress towards capturing the objective.Capture progress pauses if you move outside of the area. Your current progress is displayed here on your screen. If there are enemies in the area with you, capture progress is paused. You have successfully captured the objective. เมื่อกี้ไอ้กังฟิวผีแดงมา versus AI. Replay the tutorial. โอ้โหกังตัวเองด้วยฮะโอเคดูรูปการแล้วน่าจะพอกันได้อยู่นะมั้งแพ็คพีสแนมโหมดฝึกด้วยโซลเจอร์เดเวนทิกIn the practice range, you can change your hero here. But then who's in hero? Let's try switching to a different hero. Select a different hero from the list below. ลองใครก็ได้ใช่ไหมงั้น When you have a hero selected, you can view details about them by pressing the information button. โอเคเกนจิเลยกันยังไงต่อ ไม่เห็นเปลี่ยนเลยกดนี่ Please press the information buttoninformation button อยู่ไหนอ่ะนี่ When you are ready please close this window to continue ปาชูริเคนกด3ครั้งปาพยากระจายลูเมดปลดปล่อยมังกร E สะท้อน L อะเกิดอะไรขึ้นยังไม่ทันแต่ไม่ทันนั่นเลยอ่ะแพ็คผิดแมนเลย Welcome to Oasis O A B I S หมดเคฮะงดไว้คนขับในอนาคตแน่ๆตอนนี้อังกฤษนองใช้อยู่ชื่อจำชื่อไม่ได้ก็เป็นแท็กซี่คนขับนั่งกันกี่คนต่อคันSelect your hero. Genji. ลองให้ใน Overwatch ก่อนแล้วค่อยไปลอง Genji ใน Hero of the Storm. ยังไม่มีเงินซื้อ Genji ในที่เขากันเปิดนูตบ็อกได้โอนี้ Genji มาต้องเก็บเงินซื้อให้ได้ Miori wa stezu. คุณขาได้ใครกินมารู้สึกได้ว่าF เหลือ1กด F1 เพื่อดู5 4
ของดีคดค้างเหรอ1 round 1 capture the objective โอ้ยถ้าเป็นอย่างนี้นี่ไม่น่าไหวอ่ะอ๋อกด L ครับวิฟสกายเมเกวิ่งพุ่งเข้ามาฟันโอ้ FPS เหลือแค่นี้นี่ไม่ไหวจริงๆด้วยอ่ะคอมบอกเลยว่ามองไม่เห็นยังไงเลยบอกได้เลยว่า FPS เหลือแค่10กว่านี้คือทำอะไรแทบไม่ได้ I am taking the objective. Join me. โอ้เย่แค่ทีมไม่ดีนี่คือแพ้เพราะว่าเราช่วยทีมไม่ได้บอกได้เลยว่าเล่นไม่รู้เรื่องไม่รู้เรื่องจริงๆนะเนี่ย FPS แบบต่ำอย่างนี้นี่คือ FPS อย่างนี้เล่น FPS ไม่ได้เฟรมเรทเพอร์เฟคต่ำกว่า20อย่างนี้คือเล่นเกม First Person Shooting ไม่ไหวไม่ไหวจริงมันช่วยตัวนี้ดึงโก้ได้เย่แก้ตัวหนึ่งแบบงงๆโอ้แนกแนกเป็นไงต่ำมากบอกเลยThe enemy approaches. โชคดีแค่เล่นกับบอทแล้วครีมเราก็พอใช้ได้อยู่ก็เลยเอาไว้ถ่วงเขาได้ถ่วงเพื่อ FPS ต่ำๆ First round 1เล่นแบบ FPS ต่ำมากอะปล่อยมังกรได้แล้วนี่หว่าGame on. ไข่กำแพงได้เหรอเนี่ยตัวของค้างเหรอโอ้เธอก็ชิปCapture the objective. Charge point tension. เจ็บแล้วเนี่ยน่าจะตายแล้วนะโอเคไม่ตายด้วยบอกเลยว่าแง่มาก Armor come get itใช้คำว่าแม็กมีรูปขุมไหมเพราะมัน FPS
ต่ำแต่คือเน็ตดีกับคอมไม่ดีอะโอ้กำแพงกำแพงอาจจะไม่มีMy tactical visor is charging. Understood. Armor here. Armor here. Night heart. เก็บกล่องมาละคิวอันนะเฉยเลยเดี๋ยวกดอะไรนะกดคิวปล่อยมังกรมังกรดูดิมันจะแหนกแค่ไหนปล่อยมังกรไปแล้วไงต่อคิวอันนะแกอย่างนี้แต่เลือดเราโคตรน้อยไม่ได้เห็นฉากก่อนมันก็เท่ๆเลยเพราะว่าหนัก FPS ก็ไม่วังเย่จีจีแบบพิมพ์ของเขาหน่อยกดเย็ดก็อย่าเว็บของแล้วเย่นูนบล็อกมาเปิดดูกันสิว่าจะได้ยังไงแต่เล่นอีคากากันหาห้องกันอยู่เนาะเจอห้องละอีวิสเอฟพีเอสต่ำอย่างนี้นี่คือเล่นเกมเอฟพีเอสไม่รอด Prepare to attack. Select your hero. เล่นยังไงดีดีว่าไม่มีฮิวเมอร์กันก็อันนะกันNever stop fighting for what you believe in. Stick to the plan, and if you get into trouble, I'll bail you out. ไม่เห็นใครเลยอ่ะเขาอยู่ชั้นง่างหรือว่าทำไม่ได้หมดหมดไม่เสร็จวะกด F1 แป๊บนึง5 4ยิงฮิวได้ทำดาเมจได้1 round 1กดเจลชิปเพื่อยิงลูกศรหนับไปโอการ์เนตฮิวเพื่อนโอเคFPS อย่างนี้มันเล่นไม่ขนุกเลยอ่ะนี่ปรับโง่กันพี่อะไม่มีอะไรโง่กว่านี้อีกแล้วมาอีกนะ I will keep you here Okay
ไอ้คนเลือดทีก้อนที่กูยิงไม่โดนมันอยู่ไกลเกินแก๊ตาตินไม่ใช่เว้ยมึงแก้วะถ้ามึงมีแบบโดนปันอย่างนี้ยิงมั่วเป็นยังไงที่ยิงมั่วมากปลาเน่นปลาทิ้งปลาคว้างเคสเกอร์ฝั่งเงานี่ไปยันขานทัดกระบุกไหมฮะไม่ใช่ไฮนูนนะโดนอานะยิงI've seen worse. You're going to live. Hanzo, at your service. Oh, มีคนที่ที่ข้อต้องรีบไปช่วยฮิวอยู่ไหนเอ่ยต้องจุดต้องฉีดต่อ You're powered up. Get in there. เกิดอะไรขึ้นไม่รู้ขาดไอ้คิวเฉยแข็งเลือดแบบมันน้อยมากเหมือนกันคิวกูเองก่อนแง่งากบอกเลยWatching your back. ใครที่ข้อมานี่มาก่อนค่อยไปหาวิธีกดเทนโนให้มีเสียงแบบเมื่อกี้ใช่ไหมล่ะอยากขึ้นตรงนี้อ่ะหลังคาสูงดีแต่ขึ้นไม่ได้ฮะไข่เกินแมปไปเอาก็ไปบวกกันแล้วI'm here. How about some support? Yeah. I'm on fire. แต่เราควรหาจุดก้มยิงที่ดีกว่านี้นะกองนี้ไม่น่าจะนิยมส้มเท่าไหร่หน้าขึ้นข้างบนแบบฮันโซอ่ะขึ้นยังไงวะโอ้ยเกือบโดนคิวยกทีมเย้ Objectives I have your back
เฮ้ยบังจะยิงฮันโตแต่ฮันโตก็ไม่ได้เลือดงดเนาะคือเพเตอร์ฝั่งเรานี่จะเปรี้ยวจังเอาหายช่างเถอะโหวิ่งเล่นเพื่อนจะตายแล้วMy dragon strike is ready. Armor up. Yes. Armor over here. Lock it off. Bastard. Can you hear me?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 ไม่นึกว่าจะง่วงได้ I wasn't cut out for retirement anyways เขาไฟกันแล้วก็รีบไปช่วยอุ่มเนื้อช่วยจบละ Victory GG พิมพ์ใหญ่หน่อย Play of the gameในฮาร์ดเพย์เอาเกิดเกมอีกเช่นเคยฝั่งนู้นวูคริโอฮิวแงกของเราเองนะตายหนึ่งมันไม่ควรจะตายข้าทำไม่โกรธเล่นโอเคทีมเดิมselect your hero ไม่มีแข้งนะฮะไม่มีแข้งแล้วไงใครแคร์เราอยากนองฮันโตบ้างถึงกับภาพ FPS จะทำแต่เราก็อยากนองฮันโตไม่มีฮิวช่างมันใครแคร์With every death comes honor. With honor, redemption. Attackers incoming in 30 seconds. คลิกขวาทำยังไงไม่ใช่ทำยังไงคลิกนั้นไม่เห็นปิดเลยอ๋อของไก่ซูมไม่ได้มั้ง It is time to act.แล้วกด E อ่ะกระจายมั้งแล้วกดคลิปอ่ะโอ้เอ็มพีเอสไม่ว่างอ่ะโอ้เมอร์ฟี่ใช่ไหมขึ้นขี่เลยแล้วประตูอยู่ไหนเอ่ยเดี๋ยว FPS แล้วง่วงเก็บไปได้หนึ่งตัวDamage was engaged. My power grows stronger. Nice shot.
มันค้างอีกแล้วสงสารเมืองตีก็มาฮิวฮันโก FPS ต่ำๆอย่างเงี้ยมีอะไรยิงได้ยิงหมดถึงจะโดนไม่โดนก็เถอะKing of Beauty ค่า FPS ดีกว่านี้จะสนุกมากก็อย่างที่บอกไปค่า FPS เราดีวันนี้จะเล่นสนุกมากแต่นี่คือจังหวะบวกๆกันเหลือคลิปเหลือหนึ่งโอ้โหเล่นไม่ได้หมดเล่นงอดยากมากเอ้าทำไมใกล้ยังไงวะทำไมคิวเก่งเลยเมื่อกี้โดนหัวมั้งเนี่ยเนี่ย FPS หายไปอีกแล้วบอกเลยจ้าว่าเน้นก็สนุกนะในจังหวะที่ FPS ไม่ระวังกับพอระวังปั๊บความสนุกหายหมดเลยจะปล่อยมังกรแล้วเชียวอ่ะจะปล่อยมังกรแล้วโดนตัวให้เหมือนบูทเทอร์ลากไปกินกระตันเลยจบเลยเย่มังกี้ฮิวให้แป้งจิวไหนอาร์เมอร์โอเวอร์เฮียเนี่ยไงเจอแล้วเก็บก่อน You have my thanksเจ้าก็รับขอบคุณจากข้าอะไรประมาณนั้นมากันแล้วนี่แน่ใส่ทุกอย่างที่ใส่ได้โอ้ยโดนดึงอีกแล้วได้กระบวนหนึ่งนี่คืออะไรเต่าฮิวหรือเปล่า Thank you อีก30วิอย่าปล่อยมังกรจังปล่อยไปแล้วแบบแหลกๆโดนใครบ้างไม่รู้คือว่าปล่อยมังกรฟ้าไปแล้วจีจีแม่เบสคนไทยชวนเลยโอดจริงต้องกดคอมเมนต์อย่างนี้นี่เองเราไม่เคยกดให้ใครกันเพิ่งกดทีครั้งแรกเย้แล้วถามลูทบ็อกซ์กล่องที่2กระเตทีมกดแล้วกล่องของเพลงแล้วใช่ไหมใช่ไหมมั้งจอห์นเกม Temple of Anubis
วิหารแห่งเทพอนูบิสกับปีมิทั้งหลังนี่คือทำไมซูคิโออ่ะทำไมก็ให้อย่างเงี้ยแกก็โอเคเลือกมาก็ตกลงไปดาเมจเบาฮีโร่แนวหน้าน้อยใช่ไหมฟิลออฟเฟนฮีโร่ Yeah let's pick it up Come on let's bring it together เออกดอะไรขึ้นยิงดวงดวงอ้าวแม่เบสออกไปแล้วกระทั่งเปลี่ยนฮิวกับวิ่งไวโอเคเคปเจอร์ออกเจ็ดพีเซแม็กเฮ้ยเขาก็ยิงฮิวมานะทำไมไม่ฮิวให้อ่ะParty on the objective. Move in. My ultimate is charging. Oh, this is my missile. My tactical visor is charging. Under fire. Under fire. My ultimate is charging. เราคนหันไปทางไหนดีมันฮิวยังไงตัวนี้ Play of the gameเรายิงมั่วมากเลยคิวแก้มากขึ้นความแม่นยำ 15% บอกได้เลยว่าโคตรยิงมั่วฮานามูระกดออกทันไหมเนี่ยไม่ทัน
ซื้อทันโอเคเมอร์ซี่มาก็จัดให้มีฮิวชุบชีวิตทำไมบินไม่ได้ก็ดังเล็บชิปข้ามันยังไม่ติดชิปขวาเพื่อไงทีมอัพ for special attack damage amplifierแล้วเมื่อกี้มันคือแมปอะไรวะงงออกก็ไม่ติดเวพอนWhat are we waiting for? Maga kokoro wa ryū no kokoro. Such potential. I'm taking care of you. Thanks. Put it on my tab.Attackers incoming in 30 seconds. Beauty! I've got you! I'm not one for standing around. Schade, verstärkt! ชุบไม่ได้อันเก่งยังไม่มีโอ้โอ้ยโอ้ยที่ทำไงอ่ะบนแม็กอ่ะDamage boost engaged. My spirit grows strong. Oh, มองไม่เห็นตัวเองOne, two, three. Detect your visor. I'm taking care. Damage, empty.
Let me get you patched up. Come get your armor. Armor. Where does it hurt? Someone had to do it. The choice. You should be at peak performance levels. ก็ยังถือว่าแมทอยู่ดีแต่ไม่มากเท่าตาคนก่อนพูดมับค้างปุ๊บเลยไหนใครเลือดน้อยออกเขาปักเข่าคิวเลยแล้วคอมไม่ดีเหมาะกับการเล่นเป็นตัวครับกดค้างไว้ก็ได้โอ้นำโดนอะไรไม่รู้น่าจะของอันน่าใช่ไหมที่มีหลับอ่ะมองหาตัวเองไม่เจเห็นมังกร Play on the game นายฮาร์ดอีกแล้วเก่งทำงานเน็ตได้เยอะแล้วเกมสุดยอดโอ้รีบถามเนี่ยแบบตู้ในฮาร์ดไปไกลในฮาร์ด37เนี่ยฮิลเยอะสุดฮิลเพิ่มขึ้นจากเดิมแค่เป็นเหรียญทองเลยฮะโกมิเกลจริงๆก็อยากเล่นแบบไลท์สเตนอยู่หรอกแต่ว่าขนาดอัดวิดีโออย่างนี้ยังแหนกอย่างนี้เลยอะถ้าไลท์สเตนนี่คือไม่นั่งอดไม่มีฮิลเลอร์โอเคเอาฮิลก่อนก็ได้กด S เข็บหน่อยสิ FPS จะลองดูว่ามากกว่านี้ได้ไหมดิสเพย์เบสกราฟิกโง่กว่านี้ได้ไหมอ่ะอันนี้มันยังต่ำไม่พอเออเนี่ยแคคเจอร์ตับโง่ต้องมีการ์ดเหรอต้องมันแอปพลายไปก่อนโอ้ทำไมกันบ้างวาร์ปกับสร้างชิว
บีมบวกกาเมจคลิกขวาเพื่อปล่อยไฟโอฟตั้งป้อมเล็กกด E โปรกันบางเดียโอ้โคตรเท่ 5 4 3 2 1 Attack commencing Capture objective A โอ้ยแม็กจ้าตายเหรอตายไหมยังยังรอดอยู่My sentry was destroyed. กดนี้ฮิวหรือเปล่าเนี่ยไม่แน่ใจน่าจะตายแล้วมั้งค้างเลยอ่ะจะนอนฮะI am taking the objective. All is going according to plan. Third in place. The objective is mine. Be crucified. I'm at the objective. Align with the main system. เก็บกองก่อนโอ้เมื่อกี้มังกรของเกนจิฝั่งเราเนาะย้ายเฉยนิปเปอร์มาจากไหนที่ไหนแล้วไอ้อะไรมันตายกันเพโนกองรำไล Sentry turret please My sentry was destroyed ปักเอ็นที่ปักไปช่วยยิงเจือนซอมบ้าด้วยฮะเจอร์ตออนไลน์ Such potential There we go My defenses are needed My ultimate is yourเป็นกลุ่มซัพพอร์ตที่ทำกันเม็ดได้ดีใช่ไหมเตั้งเทพอร์ตไว้ไงต่อวะเอาว้าไปไหนก็ไม่รู้
ดมันมากเลยตอนนี้เยี่ยมเฉยมือที่โอเคเลยเอาระวังโอ้ฮ่าฮ่าถอยไม่ดูข้างหลังโคตรพลาดอ่ะชนะอ่ะร่วงแบบพลาดโกสต์ยกผีหมามาผีโอ้โหเนี่ยเป็นพี่เคอร์เรตคิวโอ้มีคนกดให้เราด้วยเย้ทวันนี้ฮิวไม่ได้นี่เองประเด็นคือตายหนึ่งครั้งเพราะตกอีกแล้วอะขอโทษนะพาไปกลายแบบงงๆเลยฮานามูระอ้าวไนท์ฮาร์ทออกไปแล้วSelect your hero. Win hard. มาเราวางป้อมกับกันบ้านดีกว่า Build them up, break them down.A moment to enjoy some peace and quiet. Probably just a moment now. Let's get to it already. Okay, กด L shift เพื่อกั้งป้อมAttackers incoming in 30 seconds. System check initiated. A wing. Green across the board. I'm ready for action. เทคขวายิงเป็นชุดเฮ้ยเทนาวาไก่ยังไงเหรอโคตรเจ๋งนะแล้วเวอร์ของอ่ะคุบคำกระเมดหรือคอมป้อมประมาณนั้นมั้งเดี๋ยวเอาป้องกันนะครับนำป้อมละโอ้ยค้างเลยโอ้ใครก็ตายเงินแบชั่นคิวเล่นมานี่เพิ่งตายครั้งแรกเองมั้งตายแบบกลค่านะแค่ตกเหวเองเอาวิ่งมันเราจะเราจะเขี่ยเปลี่ยนแบตชั่นแล้วเราก็ยังวิ่งผิดทางเขาไม่เขี่ยเวลาเข้าไปอีกThis will come in handy. ก็ไปป้องกัน B นะ
I feel great. เดี๋ยวนะ Defensive point. Strike as one.มันก็จะวิ่งอ้อมแบบมั่วๆเกินไปครับแพ้เลยแพ้ครั้งแรกแพ้บอทด้วยนะประเด็น Play of the game มันไม่ใช่บอทMission accomplished. Not for my fail. โอเคออกกลุ่มมาแล้วก็ไงต่อแค่เรียกโปรไฟล์มีใครให้น้อง AI Quick Play ได้เล่นๆเดี๋ยวมาลอง Quick Play ดูว่าความแม็กจะมีมากน้อยแค่ไหนสวยเงาครบงอบของพันปีประจำปีของพันปีเจ็ดแล้วก็ออกโอเคมาเปิดรูทบล็อกกันเป็นรูทบล็อกฉลองครบงอบโอเคเปิดไกสเปรย์ไม้แล้วก็ฮันโซก็กินของฟ้าพีบิวดูสิพีได้ไหม Drop something ช่างมันแล้วกันงานนี้ล่ะเอลาเดลและสลามินฟูโอเคฟังพี่ออกเปิดกอโอ้เมผีม่วงด้วยโอเคโอเวอร์เดอะโชเกอร์ไก่เลยวิกองเย็ดโพสเปิดกอฟ้าของอันสเปย์แก้ไอคอนแล้วก็ค่อยกินบัตรก่อนคดท้ายนะโอ้โหสเปย์เน้นๆกับไอคอนโอเคออกเดี๋ยวเปลี่ยนไอคอนเล่นก่อนกดยังไงนะเมเพย์แล้วก็ควิกเพย์ traveling to Molskaya Industries เล่นระหว่างรอเจอห้องมั้งเดาเอาเห็น FPS ตัวเองแล้วอยากจะร้องไห้ริปเปอร์สีแดง
Death walks among you. แต่เราก็ไม่เห็นตัวเองอยู่ดีกด E Shadow สเปซโอเควาร์ปมานี่เฉย Traveling to Nepal ไปเนปาลแล้วมีคนเอาไปแล้วอ่ะโอเคเราฮิวเลยให้ครบทุกตัวก็ได้ไหนดูพี่ทำอะไรกันบ้างกด L เพื่อฮิวโอเคTrue self is without form. คงไก่เราจะเล่นควิกเพย์ไม่รอดแล้วมั้งโอ้ FPS เหลือหนักหน่วยอ่ะตาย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 Pain is an excellent teacher. เล่นได้กับ AI งั้นเหรอคอมเงากดชิปไปก่อนเผื่อฮิวเพื่อนแต่ก็โอเคขาดหนุดไปแล้วนะครับก็อย่างที่เห็นกับภาพคอมผมเล่นควิกเพย์ไม่ได้ก่อนนะคอมตั้งแต่ปี2009 GPU Core2 Duo 2.93 G headset RAM DDR4 บัตรนี่น้อยกว่า 1,066 ประมาณ700กว่าเองมั้งแถมแค่2กิกด้วยดีที่การ์ดจอเนี่ยพอไหวหน่อย GTX 750แต่ก็การ์ดจออย่างเดียวช่วยอะไรไม่ได้ CPU กับ RAM น้อยอย่างนี้เล่นไม่รอดจริงๆดังนั้นก็ขอจบคลิปทดสอบ Overwatch ด้วยคอมเก่าๆของผมเพียงเท่านี้ครับถ้าชอบใจอย่าลืมกดไลค์กดกับกระไคคุโรเนโกะยูริยะ Channel ด้วย Overwatch ก็คงถ้ามีคลิปหน้าก็จะเล่นแต่กับบอทนั่นแหละเพราะสำหรับคนไม่รอดจริงๆไว้เจอกันใหม่คราวหน้ากันเนาะสำหรับคลิปนี้ก็ขอจบเพียงเท่านี้สวัสดีครับ